హాయ్ అండి. ఓ వంటకి ఒక మాటకి స్వాగతం. ఈరోజండి నేను ఒక చిట్కా చెప్పబోతున్నాను. ఇదండి వానాకాలం చలికాలంలో పిల్లలకి జలుబు చేసినప్పుడు వాడేది. పిల్లలకైనా పెద్దవాళ్ళకైనా ఈ తమలపాకులండి. ఇది తేనె, ఇది ఆముదము. ఇవి ఇప్పుడు ఎట్ట వాడాలో చెబుతా. అసలు ఈ తమలపాకులండి ఫంక్షన్లకి శుభకార్యాలకి అసలు ప్రతి తాంబూలానికి శుభకార్యాలకి ఈ ప్రతి ఫంక్షన్లోనూ చేస్తారు. ఇదండి పెళ్ళప్పుడు జీలకర్ర బెల్లం పెట్టడానికి కూడా వాడతారు. ప్రతి ఫంక్షన్లో తాంబూలానికి వాడతారు. ఇది తాంబూలానికి శుభకార్యాలకే కాదండి, ఆరోగ్యానికి కూడా, చిన్నపిల్లల ఆరోగ్యానికి కూడా ఇది ఎట్ట వాడాలో చెబుతాను. ఇదండి వెనక పెద్దవాళ్ళు ఆకు ఒక్క సున్నము వేసుకునేవాళ్ళు అరుగుదలకండి. ఇది అరుగుదలకు కూడా మంచిది. పెద్దవాళ్ళు ఆకు ఒక్క వేసుకుని అన్నం తినంగానే అరుగుదల ఇద్దని. పళ్ళు కూడా గట్టిగా ఉండేయండి. వెనకటి వాళ్ళకి మోషన్ ప్రాబ్లం కూడా లేదు. ఇప్పుడు ఇది చిన్నపిల్లలకి మోషన్ ప్రాబ్లం కూడా ఎట్ట చేయాలో చూపిస్తాను. ఇదిగోండి, చిన్నపిల్లలకి కడుపు నొప్పి కానీ మోషన్ ఫ్రీగా అవ్వకపోయినా 2 రోజులు మోషన్కి వెళ్ళలేదు అనుకోండి, ఈ తమలపాకుని అట్టపేనం మీద కొంచెం వేడి చేసి, ఇదండి ఆముదం, ఆముదాన్ని రాసి ఇదిగో ఇట్ట రాసుకోవాలండి. ఈ ఆముదాన్ని ఇట్ట రాసి ఇట్ట కొంచెం ఆకు వేడవ్వంగానే ఇట్ట ఆముదాన్ని రాసి ఈ ఆకండి బొడ్డు కింద పొత్తి కడుపు మీద పిల్లలకి ఇట్ట అంటిచ్చేస్తేనండి మోషన్ అయిపోద్దండి. పొట్ట నొప్పి కూడా తగ్గిపోద్ది. ఇట్ట ఆముదం వేసి బాగా వేడి వేయబాకండి, గోరెచ్చలుగా ఉన్నప్పుడు బొడ్డు కింద పొత్తి కడుపు మీద ఆ పొట్ట మీద ఇట్ట ఆనిచ్చేస్తే పొట్ట నొప్పి తగ్గిద్ది, మోషన్ ఫ్రీగా అయ్యిద్ది. ఇదిగోండి, ఈ తమలపాకుని ఇట్ట ముక్కలు చేసి ఇది బాగా ఇట్ట చేతిలో వేసుకుని నలపాలండి. నలిపి రసం తీస్తే ఆ రసం తేనెలో కలిపి పిల్లలకి జలుబు చేసినప్పుడు కనుక 2 చుక్కలు నోట్లో వేస్తే జలుబు తగ్గిపోద్ది. ఇదిగోండి, తమలపాకులు లేతాకులు తీసుకుని శుభ్రంగా కడిగి తుడిచి దీన్నండి మీకు చేత్తో నలిగితే నలుపుకోండి, లేదంటే మిక్సీ వేసుకోండి. 2 ఆకులు మిక్సీ వేసుకుని గట్టిగా పిండి దానిలో కొంచెం తేనె కలపండి. 1 చుక్క తేనె కలిపి ఇదిగోండి, ఇదిగో కొంచెం ఇది తేనండి. ఈ తేనె ఇట్ట కలుపుకునండి. జలుబు చేసినప్పుడు పిల్లలైనా పెద్దవాళ్ళైనా వాడుకోవచ్చండి. అదిగోండి, నేను ఉగ్గినితో అయినా పోసుకోవచ్చండి. నేనైతే ఉగ్గినితో పోయటం లేదు. దీంతో అయితే పిల్లలకు చక్కగా 5వ నెల నుంచి ఎప్పుడైనా వేసుకోవచ్చు. అట్లా ఒక్కొక్క సుక్క నోట్లో పక్కన వదిలితే సప్పడిచ్చేస్తారండి. ఇది జలుబు బాగా కంట్రోల్ అయ్యిద్ది. నేను వాడానండి, ఇది మా పిల్లలకి నేను వాడాను కనుకే మీకు చెబుతున్నాను. ఇది వాడి చూడండి. పెద్దవాళ్ళకు కూడా అండి, ఇది షుగరు, బీపీకి, కొలెస్ట్రాల్కి ఈ ఆకులు 4 పొద్దున్నే ఒక ఆకు పరగడుపున నవిలిన కొలెస్ట్రాల్ తగ్గిద్ది, షుగరు బీపీ కూడా కంట్రోల్ అవుతాయి. లేదు నైటు ఒక ఆకు 4 ముక్కలు చేసి నీళ్ళల్లో వేసుకుని ఆ నీళ్లు పొద్దున్నే తాగినా కూడా షుగర్కి, కొలెస్ట్రాల్కి, బీపీకి అన్నిటికీ పనిచేసిద్ది. మీరు కూడా అసలు ఒక్కసారి ఇట్లా ట్రై చేయండి. చిన్నపిల్లలు ఉండాళ్ళు, నేను మా పిల్లలకు వాడాను. పొట్ట మీద ఆముదం రాసి ఆకేసి జలుబు చేసినప్పుడు ఈ ఆకు రసం తీసి కొంచెం తేనె కలిపి నాకిస్తే జలుబు తగ్గిపోద్ది, మోషన్ ఫ్రీగా అయ్యిద్ది. మీరు కూడా ఇట్లా ట్రై చేసి మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. కొత్త వాళ్ళు ఎవరైనా ఉంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరొక వీడియోతో వస్తానండి. బాయ్ అండి.